ভাই কি দিয়ে খেয়েছিস রে? ভাই চেনাচুর আর মুড়ি দিয়ে খেয়েছি রে। ভাই সেই সেন্ট ছেড়েছে ভাই। भाई यहाँ पे क्या हो रहा भाई, ये कहाँ फंस गया भाई मैं। ভাই তুই কি খেয়ে এসেছিস রে? ভাই মুলার টক খেয়ে এসেছি রে ভাই। বাবারে কি গন্ধ! বাবা ভাই কি মাল ঝাড়লি রে! खेलेगा फ्री फायर बैगन भाई यहाँ पे क्या हो रहा भाई, ये कहाँ फंस गया भाई मैं। ভাই দুদিনের পচা মাংস খেয়ে এসেছিস রে।